హాయ్ హలో అండి, అందరు ఎలా ఉన్నారు? బాగున్నారు కదా? అండ్ ఈ అన్బాక్సింగ్ వీడియో వచ్చేసి ఫ్లవర్ సీడ్స్ అండి. నేను ఇది వచ్చేసి మీషోలో ఆర్డర్ చేసుకున్నాను. అండ్ 40 వెరైటీస్ ఆఫ్ సీడ్స్ వస్తాయండి. మనకి వచ్చేసి కాస్ట్ 190 అరౌండ్ పడిందండి. అండ్ చూడండి ఎన్ని వెరైటీస్ వచ్చాయో, చాలా బాగున్నాయండి. అండ్ దీంట్లో అన్నీ కౌంట్ కూడా చేశాను, వచ్చాయండి ఆల్మోస్ట్ అన్నీ. అండ్ చూడండి 1 or 2 ఒకటి తక్కువ వచ్చాయి. అండ్ చాలా బాగున్నాయండి. నేను వేసాను, మొలకలు కూడా చాలా బాగా వచ్చాయి, ఇప్పుడిప్పుడే వస్తున్నాయి. అండ్ చూడండి దీంట్లో అన్ని ఇన్స్ట్రక్షన్స్ ఇచ్చారండి, మనం ఎలా యూస్ చేయాలి. అండ్ ఇది చూడండి సమ్మర్లో పూసేవేవి, వింటర్లో పూసేవేవి అని ఇచ్చారు. మనం దాన్ని బట్టి అన్నీ వేసేసుకుంటే మనకు అన్నీ బాగా వస్తాయండి. అండ్ నెక్స్ట్ దీంట్లో కూడా ఏవేవి ఇచ్చారో అనేది ఉంది చూడండి. కాస్ట్ చూడండి దీంట్లో చాలా ఎక్కువ ఉంది కదా, కానీ మనకు అంత పడలేదు. అండ్ ఈ వీడియో నచ్చిన వాళ్ళు లైక్ అండ్ సబ్స్క్రైబ్.